మాతాజీ పెట్టేసాను లైవ్ స్టార్ట్ చేద్దాం. ఓకే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే హరే రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే హరే. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం బెంగళూరు కర్ణాటక వారి తరఫున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అటెండ్ అయిన మీ అందరికీ కూడా ప్రణామాలు, అలాగే ధన్యవాదాలు. ఈరోజు మనము చూడబోయేది 7వ అధ్యాయము. ఈ అధ్యాయం పేరు ఏంటంటే జ్ఞాన విజ్ఞాన యోగము, భగవత్ విజ్ఞానము. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణపాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. మనము కర్మషట్కము మొదటి 6 అధ్యాయాలు చూడడం జరిగింది. ఈరోజు భక్తి షట్కము అంటే భక్తి యోగంలో 7 అధ్యాయాలు ఉంటాయి. 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు 6 అధ్యాయాలు ఉంటాయి. 6 అధ్యాయాలు ఉంటాయి. ఈరోజు మనము 7వ అధ్యాయము ఈ జ్ఞాన విజ్ఞాన యోగము, ఈ భగవత్ విజ్ఞానము అనేది చూద్దాము. ముఖ్యంగా మనం నిన్న చూసింది ఏంటి అంటే ఆత్మ సంయమ యోగము, దాన్నే అష్టాంగ యోగము అని కూడా అంటారు. మనం ఆ 6వ అధ్యాయంలో ఏం చూసాము? యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ ధ్యాన సమాధి, ఈ 8 అంగాలున్న ఆ అష్టాంగ యోగం గురించి తెలుసుకున్నాం. అందులో కూడా విజయవంతమైన వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ఈ యొక్క భగవత్ ప్రాప్తిని పొందగలుగుతారు. అలా కాకుండా
ఇంకొకటి తెలుసుకున్నాం, ఒకవేళ వాళ్ళు గనక ఆ ఆ యోగంలో మరి పూర్తిగా కంప్లీట్ చేయలేకపోతే దాన్ని మరి ఏమవుతుంది అని అర్జునుడు అడుగుతారు. దానికి కూడా భగవంతుడు చెప్పారు, అందువల్ల నష్టమేమీ లేదు. ఎప్పుడైతే వాళ్ళు ఈ భక్తియుక్త సేవలో ఉండి వాళ్ళు దాన్ని కంప్లీట్ చేయలేకపోతే ఆ యోగాన్ని, వాళ్ళు నెక్స్ట్ ఆ దేహం తీసుకున్నప్పుడు వాళ్ళు ఉత్తమమైన అంటే ఐశ్వర్యం కలిగిన గృహంలో కానీ లేకపోతే ఒక భక్తుల ఇండల్లో కానీ వాళ్ళు జన్మించి నెక్స్ట్ అక్కడి నుంచి అంటే వాళ్ళు ఎప్పుడైతే ఎంతవరకు అయితే చేసి ఆ భగవంతుని యొక్క మార్గంలో ఎంతవరకు అయితే సేవ చేసి వదిలిపెట్టేశారో అక్కడి నుంచి వాళ్ళు మళ్ళీ కంటిన్యూ చేస్తారు అనేది కూడా చూసామన్నమాట. అట్లా చెప్పిన తర్వాత ఎప్పుడైతే మనకి చివరిలో చెప్తారు కదా భగవంతుడు, యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మన శ్రద్ధావాన్ భజతే యోమం సమేయుక్త తమో మహాత. తమో అంటే ఎప్పుడైతే ఈ అందరికంటే అంటే జ్ఞానయోగమైన, అష్టాంగ యోగమైన, ధ్యాన యోగము లేకపోతే కర్మయోగము, వీటన్నిటికంటే ఉత్తమైనది ఏంటంటే భక్తి యోగం. అంటే వీళ్ళు కూడా ఆ భక్తి యోగంకి వచ్చి ఆ మెట్ల సోపానం అనేది కూడా చూసాము. అన్నిటికంటే పైన ఉండేది ఏంటి అంటే భక్తి యోగం. కాబట్టి మనం మొదటి నుంచే భక్తి యోగం అనేది స్టార్ట్ చేస్తే ఆటోమేటిక్గా మిగతావన్నీ కూడా మనకి వస్తూనే ఉంటాయి. అలాగే ఇవన్నీ కూడా మనం చేస్తూ ఉంటే ఆఖరికి మనం చేరుకోవాల్సింది మళ్ళీ భక్తి యోగం. భక్తి యోగం ద్వారా మనం భగవంతుడిని చాలా ఈజీగా అంటే ఒక లిఫ్ట్ అలాగే స్టెప్స్, లిఫ్ట్లో మనం వెళ్తే చాలా ఈజీగా మన గమ్యం చేరుకోవచ్చు త్వరగా. అలాగే మెట్ల మీద అంటే అది ప్రయాసతో కూడింది, అట్లాగే కొంత సమయం కూడా ఎక్కువ తీసుకుంటుంది అనేది కూడా నిన్న చూడడం జరిగింది. తర్వాత ఇంకా అందులో మనం చూసాము మనసు ఒకప్పుడు మనకి శత్రువుగా ఉంటుంది, కానీ దాన్ని మనం ఎలా మిత్రుడిగా చేసుకోవాలి, మిత్రుడిగా ఉంటే ఎలా ఉంటుంది అనేది కూడా చూసాము. ఈ 7వ అధ్యాయంలో భగవంతుడే మళ్ళీ ఆ యోగినామపి సర్వేషాం అంటే అందరిలో కూడా ఆ భక్తి యోగు చాలా ముఖ్యమైన వాడు, నాకు చాలా ఉత్తముడు అని చెప్పిన తర్వాత ఇక్కడ మళ్ళీ చెప్తున్నారు, శ్రీ భగవానువాచ మయ్యాసక్తమనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. శ్రీ భగవానుడు పలికెను, ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యానయోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను అని చెప్తున్నారు. అంటే నేను ఎక్కడైతే ఆపారో మళ్ళీ ఇంకా కంటిన్యూ చేస్తున్నారు. అంటే నా మీద నీ యొక్క మనస్సు అంతా కూడా నిలుపు, నన్ను ఆశ్రయిస్తే గనక నువ్వు ఆ ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నువ్వు నన్ను ఎలా చేరుకోవాలగా నేను ఇంకా వివరిస్తాను. అంటే నా గురించి నేనే చెప్తాను, విను ఓ అర్జున అని. అది కూడా ఎలా సంపూర్ణంగా చెప్తాను. కాబట్టి నువ్వేం చేయాలి, మనసుని నా మీద నిలుపు. అలాగే ఇక్కడ ఏం చెప్తున్నారు, తచ్ఛృణు అంటే విను, నేను చెప్పేది శ్రద్ధగా విను అని చెప్తున్నారు. అంటే ఈ యొక్క పదాన్ని బట్టి మనం అర్థం చేసుకోవచ్చు, ఆ వినడం అనేది చాలా ముఖ్యము. నవవిధ భక్తి మార్గాల్లో కూడా శ్రవణం మనం చూసాం కదా, శ్రవణం, కీర్తనం, విష్ణుస్మరణం, అర్చనం, వందనం, దాస్యం, పాదసేవనం, సఖ్యం, ఆత్మనివేదనం. ఇటువంటివి కూడా దాస్యము, సఖ్యము, ఆత్మనివేదనం, ఇట్లా 9 మార్గాలు అనేవి ఉన్నాయి. వాటిల్లో కూడా ఫస్ట్ది ఏంటి అంటే శ్రవణం. ఇట్లా ఆ శ్రవణం అనేది చాలా ముఖ్యమైనది. కాబట్టి భగవంతుడు చెప్పింది ఏదైతే ఉందో అది చాలా శ్రద్ధగా వినడం అనేది చాలా ముఖ్యమన్నమాట. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయోన్యత్ జ్ఞాతవ్యమవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. దీన్ని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగింది ఏమీ ఉండదు. అంటే యోగంలో ముఖ్యమైనది మనం చెప్పుకుంటూనే ఉన్నాం భక్తి యోగము. ఎప్పుడైతే మనం ఒక కర్మని చేసి ఫలితం మీద ఆసక్తిని పెంచుకుంటామో అది కలుషితం అవుతుందన్నమాట. అంటే ఈ యొక్క కర్మ చేస్తున్నాను కాబట్టి నాకు ఆ ఫలితం అనేది నేను ఇంత కోరుకుంటున్నాను, నాకు అది కావాలి అనుకోవడం కలుషితం అయిపోయినట్లు. దాన్ని సకామ కర్మ అంటారు. అదే మనం కర్మలు చేస్తున్నాము, ఫలితం భగవంతుడికి ఇవ్వలేను, కానీ బుద్ధిని ఉపయోగిస్తాను. నేను నాకున్న బుద్ధిని ఉపయోగించి భగవంతుడి గురించి తెలుసుకోవడానికి నా యొక్క జ్ఞానం అనేది అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాను. అంటే అది జ్ఞానయోగం అవుతుంది.
ఎలా అంటే ఈ జ్ఞానము విజ్ఞానం అనేది చాలా ముఖ్యము. మనం ఒక సీసా, ఇప్పుడు సీసాలో తేనె ఉందనుకోండి, అది మనం దాన్ని టేస్ట్ చేయకుండా అది తీయగా ఉందా లేకపోతే ఎలా ఉంది అనేది దాని టేస్ట్ అనేది తెలుసుకోలేము. కానీ ఎప్పుడైతే మూత తీసి మనం ఆ తేనె టేస్ట్ చేస్తామో అప్పుడు మాత్రమే దాని యొక్క టేస్ట్ అనేది తెలుస్తుంది. అలాగే మనం తెలుసుకుంటాము, కానీ దాన్ని ఆచరణలో పెట్టలేకపోయినా లేకపోతే దాన్ని అనుభవించలేకపోయినా దాని యొక్క టేస్ట్ అనేది తెలియదు అనమాట. అట్లాగే ఈ ఈ యొక్క జ్ఞానము విజ్ఞానం అనేది కూడా చాలా ఇంపార్టెంట్. మనం తెలుసుకోవాలి, తెలుసుకున్నది మళ్ళీ మనం అనుభూతి కూడా చెందాలన్నమాట. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో పూర్ణత్వం కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు. ఇది చాలా ముఖ్యమైన విషయం అన్నమాట. ఇక్కడ చూస్తే రన్నింగ్ రేసుల్లో కొన్ని వేల మంది పాల్గొంటున్నారు, కానీ చివరికి గమ్యం చేరే వాళ్ళు చాలా తక్కువ మంది ఉంటారు. వారిలో ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ ఇట్లా కొంతమంది మాత్రమే వాళ్ళు ఆ గమ్యాన్ని చేరుకోగలుగుతారు. వాళ్ళు చాలా ముఖ్యమైన వాళ్ళు అనమాట. కానీ స్టార్ట్ చేసిన వాళ్ళందరూ ఏంటంటే జస్ట్ పార్టిసిపేట్ చేయడానికి ముందుకు వస్తారు, వెంటనే డ్రాప్ అయిపోతూ ఉంటారు. కానీ చివరి వరకు ఎవరు ఉంటారో వాళ్ళు ఆ యొక్క గమ్యాన్ని చేరుకోవడానికి, అలాగే దాన్ని పూర్తి చేయడానికి, ఆ రన్నింగ్ రేస్ ఏదైతే ఉందో దాన్ని పూర్తి చేయడానికి దాంట్లో విజయవంతం అవుతారనమాట. కాబట్టి మనం కూడా ఏంటి, చాలామంది భగవంతుడి గురించి తెలుసుకోవాలి, భగవద్గీత గురించి తెలుసుకోవాలని అనుకుంటూ ఉంటారు. ఎలా అయితే మనము జనవరి 1 రాగానే కొన్ని అనుకుంటాము, రేపటి నుంచి జనవరి 1 నుంచి నేను ఈ టైంకి, ఈ టైం సెన్స్ అనేది ముఖ్యంగా చాలా ముఖ్యమైనది కాబట్టి నేను టైంకి ఆ టైం చాలా మేనేజ్మెంట్ చేస్తాను ఇట్లా, లేకపోతే నేను రేపటి నుంచి జిమ్కి వెళ్తాను, లేకపోతే రేపటి నుంచి నేను భగవద్గీత చదువుకుంటాను, లేకపోతే రేపటి నుంచి నేను మందిరానికి వెళ్తాను ప్రతిరోజు కూడా, ఇట్లా చాలా చాలా అనుకుంటూ ఉంటారనమాట. కానీ జనవరి 1, జనవరి 2, జనవరి 3, జనవరి 10, లేకపోతే జనవరి 20, ఫిబ్రవరి 1 వచ్చేసరికి ఎవరైతే దాన్ని ఆచరిస్తున్నారో, దాన్ని ఫాలో అవుతున్నారో వాళ్ళు చాలా తక్కువ మంది ఉంటారనమాట. అలాగే మనకు కూడా భగవద్గీత ఆన్లైన్లో చాలా ఫ్రీగా, చాలా ఈజీగా అర్థమయ్యేలాగా చెప్పడానికి ప్రయత్నం చేస్తున్నారు, లేకపోతే విందాము అని ట్రై చేసే వాళ్ళు కూడా చాలా ఎక్కువ మంది ఉండొచ్చు. కానీ దాన్ని ఆ 18 అధ్యాయాలు కూడా కంప్లీట్ చేసేవాళ్ళు అందరూ ఉండరు. కాబట్టి ఇట్లా అంటే ఎవరైతే మరి సంకల్పం తీసుకుని దాన్ని పూర్తి చేసే వాళ్ళు ఎవరు ఉంటారు, వాళ్ళు చాలా తక్కువ మంది ఉంటారు ఇక్కడ. కానీ భగవంతుడు ఏం చెప్తున్నారు, నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు అని చెప్తున్నాడు. మరి ఆ జ్ఞానము విజ్ఞానము అనేది ఏంటనేది మనం ఇక్కడ చూస్తే, భూమిరాపోనలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతి యమ్మే భిన్నా ప్రకృతిరష్టధ. భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను ఈ 8 విధాలుగా నా మాయాశక్తి విభజించబడి ఉంది. మనం ఇంతకుముందు కూడా చూసాం, భూమి, జలము, అగ్ని, వాయువు, ఆకాశము ఇవి ఏంటి అంటే మన పంచమహాభూతాలతో కూడిన మన దేహంలాగా చూడవచ్చు. అలాగే మనసు, బుద్ధి, అహంకారం మనం ఇది కూడా చూసాం కదా, ఇది స్థూల శరీరం అయితే మనసు, బుద్ధి, అహంకారం ఏంటంటే సూక్ష్మ శరీరం అనమాట. కాబట్టి ఈ 8 విధాలుగా నా మాయాశక్తి విభజించబడింది అని చెప్తున్నారు. ఇవన్నీ కూడా భగవంతుని యొక్క భిన్న శక్తులు, అందుకే భిన్న ప్రకృతి అష్టధ. ఈ 8 ప్రకృతులు నాకు భిన్నమైన ప్రకృతి అని చెప్తున్నారు. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. ఓ గొప్ప బాహువులు కలవాడా అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి, కానీ దానికి అతీతంగా నా పరాప్రకృతి ఉంది. అదే ఈ జగత్తు యందు ఉన్న జీవరాశులకు మూలాధారమైన జీవాత్మలను కలిగి ఉంటుంది. ఇప్పుడు మనం ఇక్కడ చూస్తే ఈ జీవాత్మలన్నీ కూడా ఏంటి, భగవంతుని యొక్క పరాప్రకృతి. అంటే ఇంతకుముందు చెప్పిన శ్లోకంలో అపరాప్రకృతి, ఈ శ్లోకంలో ఏం చెప్తున్నారు, పరాప్రకృతి. ఇది కూడా భగవంతుని యొక్క పరాప్రకృతి. ఇవి ఎలా, ప్రతి ఒక్క దేహంలో కూడా జీవాత్మ అనేది ఉంటుంది, ఇది చెప్తున్నారు. అలాగే భగవంతునికి ముఖ్యంగా 3 రకాల శక్తులు అనేవి ఉంటాయి. ఒకటి ఆంతరంగిక శక్తి, యోగమాయ అని అంటారు. రెండవది బహిరంగ శక్తి, అంటే మహామాయ అంటారు.
మూడవది ఏంటంటే తటస్థ శక్తి. ఇప్పుడు చెప్తున్నారు కదా, ఈ పరాప్రకృతి అంటే జీవులు అనమాట. మనము, జంతువులు, సర్వభూతాలు కూడా భగవంతుని యొక్క తటస్థ శక్తి. అంటే ఈ యోగమాయ ఏంటంటే ఆంతరంగిక శక్తి అనే ఆ భగవంతుని యొక్క శక్తి మనల్ని భగవంతుని దగ్గరికి తీసుకెళ్తుంది. కానీ మహామాయ ఏంటంటే మనకి ఇంద్రియ భోగం గురించి మనం 2వ అధ్యాయంలో కూడా చూసాం కదా, ఇంద్రియాలు ఎంత బలవత్తరమైనవి. కాబట్టి ఈ ఇంద్రియాలు ఎప్పుడైతే ఏవేవో కోరుకుంటూ ఉంటాయి కదా, అప్పుడు మహామాయ అనేది మనల్ని అటువైపు తీసుకెళ్తూ ఉంటుంది అనమాట. నీ కోరిక తీర్చుకోవడానికి నువ్వు ఈ పని చెయ్యి, ఆ పని చెయ్యి అన్నట్లుగా అటువైపు తీసుకెళ్తూ ఉంటుంది. ఎలా అంటే ఒక గ్లాసు నీళ్ళు ఉన్నాయి అనుకోండి, అందులో ఒక చుక్క మనం విషం కలిపాము అంటే ఇంకా మనకి అది చాలా డేంజర్ అనమాట. అట్లాగే మనకి ఇంద్రియాల్లో ఏ ఒక్క ఇంద్రియమైనా కూడా పట్టు తప్పింది అంటే మనము ఈ మహామాయ స్థానంలోకి, మహామాయ యొక్క కంట్రోల్లోకి మనం వెళ్ళిపోతూ ఉంటాము. అలాగే మనము తటస్థ శక్తి అంటే మనం మధ్యలో ఉన్నాం అనమాట. మనము ఇటు అన్నా వెళ్ళొచ్చు, లేకపోతే అటు అన్నా వెళ్ళొచ్చు. కాబట్టి మనం ఎటు వెళ్ళాలి, ఏ మార్గాన్ని మనం ఎంచుకోవాలి అనేది మన చేతుల్లో ఉంటుంది. ఏతద్యోనీని భూతాని సర్వాణి త్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తథా. నా ఈ 2 ప్రకృతుల నుంచే సమస్త జీవులు పుడుతున్నాయని గ్రహించు. అంటే ఏదైతే అపరాప్రకృతి అలాగే పరాప్రకృతి చెప్పారు కదా, ఈ 2 కూడా భగవంతుని యొక్క ప్రకృతుల నుంచే సమస్తము కూడా వస్తూ ఉంది. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణమని తెలుసుకో. కాబట్టి మరి ఈ యొక్క అన్ని అపరాప్రకృతి అయినా పరాప్రకృతి అయినా భగవంతుడి నుంచే వచ్చింది. కాబట్టి మరి మొత్తం కూడా కారణము ఎవరంటే భగవంతుడే అని చెప్తున్నారు. ఇది కూడా చాలా ఇంపార్టెంట్ శ్లోకం. మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నాపైననే ఆధారపడి ఉన్నది. ఇక్కడ అర్జునుడిని ధనంజయ అని పిలుస్తున్నారు. ఎందుకంటే ఎప్పుడైతే వాళ్ళ యొక్క సామ్రాజ్యాన్ని వాళ్ళు స్థాపించాలనుకున్నారు, ఆ యొక్క ఇంద్రప్రస్థం అనే రాజ్యాన్ని వాళ్ళు స్థాపిస్తారనమాట. ముందుగా ఏంటది, అదంతా కూడా ఒక అరణ్యంలాగా చాలా డేంజర్ ప్లేస్లోగా ఉంటుంది. కానీ దాన్ని వీళ్ళు ఎప్పుడైతే ఆ హస్తినాపురం నుంచి వచ్చేస్తారో అప్పుడు వీళ్ళు అక్కడ ఇంద్రప్రస్థం అనే గొప్ప సామ్రాజ్యాన్ని కడతారు. అప్పుడు ఆ కట్టడానికి మనంతా కూడా ధనం అవసరం అవుతూ ఉంటుంది కదా, అప్పుడు అర్జునుడే చాలా వరకు ఆ ధన సేకరణ అనేది చేస్తూ ఉంటారు. అంటే ధనము, బంగారం ఇటువంటివి, అలాగే గోవులు, వీటన్నిటి నుంచి కూడా మనం ఇంతకు ముందు కూడా చూసాము. ఆ తక్షకుడు ఎప్పుడైతే ఆ గోవుల్ని తస్కరించాలని చూస్తాడో అప్పుడు కూడా అర్జునుడు ఆ తక్షకుడి బారి నుంచి వాటిని రక్షించి తీసుకొస్తారనమాట. కాబట్టి అందుకనే ఆ అర్జునుడిని ధనంజయ అని ఇక్కడ సంబోధించారు. అట్లాగే ఇక్కడ ముఖ్యంగా ఏం చెప్తున్నారు, ఆ ముత్యాల దండ మనం ఇందులో చూస్తే ఈ ఫోటోలో ఈ ముత్యాల దండలో మనకి ముత్యాలు మాత్రమే కనిపిస్తుంది. కానీ అందులో దారం ఏదైతే ఉందో అది కనిపించడం లేదు. ఆ దారం ఎవరు అంటే భగవంతుడు అనమాట. ఇది మనం తెలుసుకోవాలి. అంటే ప్రతి ఒక్క లోకం, ఈ భౌతికమైన లేకపోతే ఆధ్యాత్మికమైన, ఈ యొక్క అన్ని లోకాలకి కూడా ఆధారం ఎవరు అంటే భగవంతుడే. అతని శక్తి అన్నింట్లో కూడా ఉంటుంది, కానీ ఆయన మనకి కనిపించరు. ఆయన అవ్యక్తంగా ఉంటారు. అంత మాత్రాన లేనట్లు కాదు, మనము చూడలేకపోతున్నట్లు. కాబట్టి భగవంతుని శక్తి వలన ఇదంతా కూడా జరుగుతుంది అని మనం అర్థం చేసుకోవాలి. అతనికి సమానులు కానీ అధికులు కానీ ఎవరూ లేరు. అందుకే ఇక్కడ ఏమని చెప్తారు, కించిత్ అస్తి. కించిత్ అస్తి అంటే ఆయనకంటే పైన ఉన్న వాళ్ళు కించిత్ అంటే కొంచెం కూడా ఇంకా ఏదీ లేదు అని. అందుకే మనం ఇక్కడ చూస్తే ఆయన యొక్క స్వేద రంధ్రాల నుంచి చూడండి ఎన్ని ఈ యొక్క బ్రహ్మాండాలు అనేవి పుడుతూనే ఉన్నాయి. బ్రహ్మాండాలు కొన్ని వేల బ్రహ్మాండాలు అని చెప్తూ ఉంటారు కదా, ఇట్లా ఇవన్నీ కూడా. అందుకే ఆయన్ని అఖిలాండ కోటి బ్రహ్మాండ నాయక అని కూడా అంటూ ఉంటారు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవః సర్వవేదేషు శబ్దఖే పౌరుషం ఋషు. ఓ కుంతీపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని,
అయి ఉన్నాను. వేదాల్లోని ఓంకారంను, ఆకాశంలో శబ్దం మరియు నరులలో వారి సామర్థ్యం కూడా నేనే. అంటే సాక్షాత్గా భగవంతుడే ఆ ఓంకారం. అలాగే మనకి ఈ 8 నుంచి 11 శ్లోకాల వరకు చూస్తే రుచి, జలంలోని రుచి, సూర్యచంద్రుల్లోని వెలుగు, వైదిక మంత్రాల్లో ఉండే ఓంకారము, ఆకాశంలోని శబ్దము, మానవుల్లోని సామర్థ్యము, ఇదంతా కూడా భగవంతుడే. భూమిలోని సువాసన, మనకి బాగా వర్షం పడింది అనుకోండి, మంచి సువాసన అనేది వస్తూ ఉంటుంది. అలాగే ఏం చేయాలన్నా కూడా మానవుడు ఏదైనా కూడా చేయగలడు, అది ఆ సామర్థ్యం కూడా ఆయనే. అగ్నిలోని వేడిమి, జీవించే జీవులలో జీవనం కూడా ఆయనే, అంటే ఆ జీవం ఏదైతే ఉందో అదే భగవంతుడు. తపస్సులలో తపస్సు ఎవరైతే చేస్తున్నారో వాళ్ళలో ఒక తపస్సు కూడా ఆయనే. సమస్త ఆస్తిక్యములలో ఆది బీజము, బుద్ధిశాలలో బుద్ధి, అంటే ఎవరైతే బుద్ధిగా ప్రవర్తిస్తూ ఉన్నారో వారిలో ఉండే ఆ బుద్ధి ఎవరిది అంటే భగవంతుడు. శక్తిమంతులలో పరాక్రమమైన శక్తి, బలవంతులలో రజము మరియు కోరిక లేనిది, అంటే కొంతమంది బలంగా ఉంటుంది కానీ వాళ్ళు చాలా బలంగా ఉంటారు, కానీ అది ఎలా ఉండాలి, రజోగుణం. అలాగే కోరిక లేనిదై ఉండాలన్నమాట, ఆ బలము భగవంతుడిదే. అలాగే ధర్మ సూత్రాలకు విరుద్ధంగా లేని మైథునము, అంటే ఒక అక్రమ సాంగత్యం లేకుండా ఉండే ఆ మైథునము ఎవరు అంటే భగవంతుడే అని చెప్తున్నారు. త్రిభిర్గుణమయైర్భావైః ఏభిః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. సత్వగుణము, రజోగుణము, తమోగుణము అనే 3 గుణముల ద్వారా మోహితులు అయిన మొత్తం ప్రపంచం ఆ గుణములకు అతీతుడను నశింపు లేనివాడను అయిన నన్ను తెలుసుకోలేకుంది. అంటే కొన్నిసార్లు మనము సత్వగుణంలో ఉంటాము, అలాగే కొన్నిసార్లు రజోగుణం, కొన్నిసార్లు తమోగుణంలో ఉంటాం. సత్వగుణంలో ఉన్నప్పుడు మనం ఏదైతే అంటే మంచి పనులు చేస్తూ ఉండాలనుకుంటూ ఉంటాం, అంటే ఎగ్జాంపుల్గా భగవంతుడి గురించి వినాలనుకోవడం, భగవంతుడి గురించి తెలుసుకోవాలనుకోవడం, భగవంతుడిని దర్శించాలనుకోవడం, ఇటువంటివన్నీ ఉంటూ ఉంటాయి. అలాగే రజోగుణంలో ఉన్నప్పుడు భగవంతుడిని చూసి ఆయనకి అంత ఐశ్వర్యమా, లేకపోతే ఆయనకి అంతమంది భార్యలా, లేకపోతే ఆయనకి అంత బలమా, ఇట్లా ఇట్లా ఆలోచిస్తూ ఉంటాం అనమాట. అలాగే తమో గుణంలో ఉన్నప్పుడు మనల్ని మాయ కప్పేసి ఉంటుంది, మహామాయ. అందువల్ల అసలు భగవంతుడే లేడు, నేనే భగవంతుణ్ణి అని కూడా అంటూ ఉంటారు చాలామంది. ఇదంతా కూడా ఇటువంటి ఆలోచనలన్నీ కూడా, దుష్టమైన ఆలోచనలన్నీ కూడా తమ గుణంలో ఉన్నప్పుడు వస్తూ ఉంటాయి. కాబట్టి ఈ గుణాల్లో చిక్కుకుని ఉన్న వాళ్ళు మనకి, అంటే ఎప్పుడైతే మనం ఈ గుణాల్లో చిక్కుని ఉంటూ ఉంటామో అప్పుడు మనకి భగవంతుడు కనిపించడు. కాబట్టి భగవంతుడిని చూడడం అనేది చాలా సులభం. అందుకే మనకి శ్రీ ఉపదేశామృతంలో చెప్తారు, ఉత్సాహాత్ నిశ్చయధైర్య తత్తత్కర్మ ప్రవర్తనాత్ సంగత్యాగాత్ సతో వృత్తే షడ్భిర్భక్తి ప్రసిద్ధ్యతి. అంటే మనం ఉత్సాహంగా ఉండాలి భగవంతుడి పట్ల, మనం నిశ్చయాత్ ఎప్పుడు కూడా భగవంతుడి నామాన్ని స్మరిస్తూ ఉండాలి, ధైర్యాత్ ధైర్యంగా ఉండాలి, అంటే భగవంతుడు నన్ను కాపాడుతాడు, ఒకవేళ ఏదన్నా కష్టం వచ్చినా కూడా అది నా మంచి కోసమే అనే ఆ ధైర్యం అనేది ఉండాలి. తత్తత్కర్మ ప్రవర్తనాత్ అంటే మనము మన యొక్క కర్మలు చేస్తూ ఉండాలి. సంగత్యాగాత్ అంటే ఏదైతే అవసరం లేని వ్యర్థమైన టైంపాస్ చేసే కార్యక్రమాలు ఉంటాయో వాటిని మనం, అంటే పాలిటిక్స్ అని, గేమ్స్ అని కొన్ని కొన్ని ఉంటూ ఉంటాయి అన్నమాట. అవి మనం ఎక్కువగా టైం అనేది వేస్ట్ చేస్తూ ఉంటాం వాటిల్లో. వాటి పట్ల మనకి అవసరం లేని టైంని తగ్గించుకోవాలి. సతోవృత్తే అంటే ఎవరైతే పూర్వ ఆచార్యులు, గురువులు ఏదైతే చెప్పారో మనకి వాటిని మనం తెలుసుకుని అది చేయడం ఉత్తమం అనమాట. ఈ 6 కూడా ఏంటంటే భక్తిని పెంచుతాయి అని చెప్తారు. కాబట్టి మనం వాటి వైపు వెళ్తే అప్పుడు మనం ఈ గుణాలకి అతీతులుగా అవ్వచ్చు, అప్పుడు మనం నశింపులేని భగవంతుణ్ణి తెలుసుకోవచ్చు. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయా మామేవ యే ప్రపద్యంతే మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన నా ఈ దైవమాయను దాటం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభముగా దాటగలుగుతారు. ఈ మరి మనం ఈ త్రిగుణ గురించి చెప్పుకున్నాం కదా, ఇదంతా కూడా భౌతికమైన మాయ, ఈ త్రిగుణ స్వరూపము. కానీ ఇదేంటిది? భగవంతుని యొక్క దైవమాయ.
దీన్ని దాటడం సామాన్యులకు సాధ్యపడదు. కానీ మామేవ ఏ ప్రపద్యంతే, నన్ను ఎవరైతే ఆశ్రయిస్తారో మాయామేతాం తరంతితే, వాళ్ళు దాన్ని సులభంగా దాటగలుగుతారు. కాబట్టి నా మాయను ఛేదించుకొని బయట రావడం అనేది జరగదు. కానీ భవసాగరమైన ఈ ఈ యొక్క సాగరాన్ని ఈదుకు రావడం చాలా కష్టమే. కానీ ఈ యొక్క పెద్ద మహాసముద్రం ఏదైతే ఉందో దాన్ని మళ్ళీ నన్ను ఆశ్రయించిన వాళ్ళు చాలా ఈజీగా సులభంగా దాటగలుగుతారు అని చెప్తున్నారు. కాబట్టి ఎవరైతే మనం భగవంతుడికి శరణాగతి పొందుతామో అలాంటి వాళ్ళు దీన్ని చాలా సులభంగా దాటగలుగుతారు. అందుకే మనకి శ్రీమద్ భాగవతంలో కూడా ఇటువంటి శ్లోకం ఒకటి ఉంటుంది. సమాశ్రితాయే పదపల్లవప్లవం మహత్పదం పుణ్యయశో మురారే భవాంబుధిర్వత్స పదం పరం పదం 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 యద్విపదాం నతేషాం. అంటే ఈ విశ్వమంతా కూడా ఎవరికి ఆశ్రయమై ఉంది? భగవంతుడి ఆశ్రయంలో ఉందన్నమాట. అందుకే ఆయన ఏమంటారు? మురారి. అంటే ఆ మురా అనే అసురుని చంపినవాడు కాబట్టి మురారి అని. అటువంటి ఆ శ్రీకృష్ణ భగవాన్ యొక్క పాద పద్మనౌక, అంటే మనం ఆయన యొక్క పాదాలు పట్టుకోవడమే. ఏంటి ఆయన యొక్క పాదాలు ఏంటి? నౌక అనమాట. దేనికి? ఈ యొక్క మహాసముద్రాన్ని అంతటిని కూడా దాటించి వేయగలుగుతుంది. మనం ఆ యొక్క నౌకలోకి మనం చేరుకుంటే చాలు ఈ యొక్క భవసాగరం అనేది దాటించేస్తుంది. అది కూడా ఎలా అంటే ఈ యొక్క పెద్ద సాగరం ఏదైతే కనిపిస్తుందో మనకి ఈ ఫోటోలో, ఇదంతా కూడా ఎలా అవుతుంది? వత్స అంటారు కదా, ఆ వత్స అంటే ఒక ఆవు దూడ ఎంత అయితే చిన్నగా ఉంటుందో ఆ దూడ యొక్క గిట్ట ఇంకా చాలా చిన్నగా ఉంటుందన్నమాట. అది కనుక ఆ గిట్ట అంటే ఆ పాదం ఎక్కడైనా ఒక తడి ప్రదేశంలో కనుక వేస్తే దాని యొక్క గుర్తులు ఎలా ఎంత గుంత పడుతుంది? చాలా చిన్న గుంత పడుతుంది అనమాట. అందులో నీళ్లు ఎలా మనం చాలా ఈజీగా దాటేయచ్చు దాన్ని. అంటే చాలా మనం చిన్న చిన్న పిల్లలు అయినా కూడా దాన్ని చాలా ఈజీగా దాటేయచ్చు అనమాట. అంత ఆ నీళ్లు, ఆ సముద్రం అనేది అంత చిన్నగా అయిపోతుంది మనం ఎప్పుడైతే భగవంతుని యొక్క శరణాగతి పొందుతామో. కాబట్టి మన పరమగమ్యం ఏంటి? ఈ భౌతిక క్లేశాలు అటువంటివి ఏవి అయినటువంటి వైకుంఠ లోకము. కాబట్టి ఈ అడుగడుగున దుఃఖ ప్రదేశమైన ఈ భౌతిక జగత్తుని దాటి మనం వైకుంఠ ప్రదేశానికి వెళ్ళాలి అంటే భగవంతుని శరణాగతి పొందితే ఈ పెద్ద సముద్రం అనేది అంత చిన్న ఒక నీటి చిన్న చిన్న వత్స ముద్ర, అంటే ఆ కాలి ముద్రలో ఉండే అంత చిన్నగా అయిపోతుంది అనమాట. కాబట్టి మనం చాలా ఈజీగా దాటేయవచ్చు. అందుకే మనం అంతకుముందు కూడా ఎగ్జాంపుల్ చూసాం కదా, మనకి భాగవతంలో కూడా వస్తూ ఉంటుంది. గజేంద్రుడు, అతను కూడా తన యొక్క భార్య పిల్లలతో చాలా ఎంజాయ్గా హ్యాపీగా ఉంటూ ఆ కొలంలోకి దిగుతాడు. ఎప్పుడైతే ఆ ముసలు పట్టుకుంటుందో చాలా పోరాడతాడు. కానీ తను ఆ యొక్క భగవంతుడికి శరణు వేడి చాలా ఈజీగా, అంటే శరణాగతి పొంది చాలా ఈజీగా వైకుంఠ లోకం అనేది చేరుకుంటాడు అనమాట. అలాగే ద్రౌపది దేవిని మనం చూస్తాము, సుధా మనం చూస్తాము. ఇట్లా ఇంకా ఇక్కడ ఏం చెప్తున్నారంటే భగవంతునికి శరణు వేడకపోతే ఏం జరుగుతుంది అంటే, ఇందాక శరణు వేడమన్నారు కదా, మరి శరణు వేడకపోతే ఏమవుతుంది అనేది ఇక్కడ నలుగురు గురించి చెప్తున్నారు. నవాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. మహామూఢులు, మానవ అధములు, అంటే మనుషుల్లోకెల్లా అధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, అలాగే రాక్షస భావాలను ఆశ్రయించిన దుష్టులు నాకు శరణుజొచ్చరు. అంటే మూఢులు అంటే తెలివి తక్కువ వాళ్ళు అనమాట. వీళ్ళు భగవంతుణ్ణి చేరుకోలేరు, అతి మూర్ఖులు. ఒక రకంగా చెప్పాలంటే గాడిద చాకరీ చేస్తూ ఉంటారు. వీళ్ళని గాడిదతో ఎందుకు పోల్చారు అంటే, సాయంత్రం వరకు యజమాని గడ్డి పెడతాడు కదా అని విపరీతమైన బరువులు మోస్తూ గాడిద ఎక్కడ పడితే అక్కడ చేస్తూ ఉంటుంది అనమాట. కానీ దానికి గడ్డి అనేది ఎక్కడైనా కూడా ఏదో ఒక ప్లేస్ దొరుకుతూనే ఉంటుంది. కానీ దానికోసం అది
ఆ యొక్క అంతంత బరువు అనేది మోస్తూ వెళ్ళాల్సిన అవసరం అనేది ఉండదు. కానీ ఈ మూర్ఖులు ఎవరైతే ఉన్నారో వాళ్ళు తెలుసుకోలేరు. తర్వాత నరాధమాహ అంటే మానవులలో అధములు. వీళ్ళకి చాలా చాలా కోరికలు అనేవి ఉంటూ ఉంటాయి. వాళ్ళ యొక్క శరీరం గురించి ఆలోచించుకునే వాళ్ళు, వాళ్ళ యొక్క పంచేంద్రియాలను ఎలా తృప్తిపరచుకోవాలి అనే మాత్రమే వీళ్ళు ఆలోచిస్తూ ఉంటారు. బాగా తిన్నామా, బాగా నిద్రపోయామా, ఈరోజు మనకి పూర్తయిందా, అంతేగాని భగవంతుడి గురించి ఆలోచన అనేది ఉండదు. రావణాసురుడు, అతనికి చాలా అహంకారం ఉంటుంది. చాలా నేనే గొప్ప శక్తిమంతుణ్ణి అని, ఎవరిని కావాలంటే వాళ్ళని లొంగ తీసుకోవచ్చు అనుకుంటాడు. అందుకే సీతాదేవిని కూడా అపహరించి తీసుకువెళ్తారు. అలాగే కైలాసానికి వెళ్ళి ఆ కైలాసం యొక్క పర్వతాన్నే తన లంకకి తీసుకుని వెళ్ళిపోవాలనుకుంటారు. అలాగే ఈ ఆయన గొప్ప భక్తుల్లాగా ఉంటూ శివుడికి కొన్ని చేస్తూ ఉంటారు కదా. అప్పుడు శివుడు అనుకుంటారు, సరే నీ భక్తికి మెచ్చాను, నీకు ఏం కావాలి అంటే నాకు ఒక అందమైన స్త్రీ కావాలి అని కోరుకుంటాడంట ఒకసారి. అప్పుడు మరి శివుడు భోళాశంకరుడు అంటారు కదా, సరే నాకైతే మరి అందమైన స్త్రీ అంటే ఎవరో తెలియదు, నా యొక్క భార్య నాకు అందమైన స్త్రీ అని చెప్తారు. నేను నా భార్యను మాత్రమే చూశాను, నా దృష్టిలో తనదే అందము, కావాలంటే నా భార్యనే తీసుకువెళ్ళు అని. మరి ఇతడు నరాధముడు కాబట్టి ఆ ఆరాధ్యుడైన శివుడు ఎవరైతే ఉన్నారో తెలుసుకోలేడనమాట. కాబట్టి మరి ఆరాధ్యుడు కాబట్టి అతని భార్య నేను ఎలా తీసుకెళ్తాను అని అనకుండా సరే ఇవ్వమని చెప్పి తీసుకుని వెళ్తూ ఉంటారు. కానీ మిగతా దేవీ దేవతలు అందరూ కొంత చిన్న నాటకం ఆడి నువ్వు తీసుకెళ్తున్నది ఒక వృద్ధురాలు, ఒక ముసలామే అని ఆయన్ని మళ్ళీ చిన్న ప్లాన్ వేసి ఆయన దగ్గర నుంచి వదిలిపెట్టి వెళ్ళిపోయేలాగా చేస్తారనమాట. తర్వాత మాయాపహృత జ్ఞానులు అంటే మాయా ప్రభావం వలన వాళ్ళకి బుద్ధి అనేది ఉంటుంది, కొంత జ్ఞానం అనేది ఉంటుంది, కానీ దాన్ని నశించిపోయి ఉంటారు వాళ్ళు. సమాజంలో తప్పుదారి పట్టిన మేధావులు అంటే తెలివితేటలు ఉంటాయి, కానీ వీళ్ళు అనవసరంగా వాదనలు ఆడుతూ ఉంటారు. భగవంతుడు లేడు, ఏమీ లేడు, నేనే భగవంతుడిని, ఒకవేళ ఉంటే భగవంతుడు నాకు కనిపించమని చెప్పండి, నువ్వు భగవంతుడివే నేను భగవంతుడినే, కష్టాలు వచ్చినప్పుడు మీ భగవంతుడు ఎక్కడ ఉంటాడు, ఇట్లా అడుగుతూ ఉంటారు అనమాట. ఎక్కువ మేధావులు అనే వాళ్ళు ఇలాగే మాట్లాడుతూ ఉంటారు కదా వీళ్ళు. అలాగే 4వ కేటగిరీ ఆసురం భావ మాశ్రితాహ అంటే రాక్షస గుణాలు ఉన్నవారు. వీరికి దురహంకారం ఎక్కువగా ఉంటుందన్నమాట. మాకు తిరుగులేదు అని అనుకుంటూ ఉంటారు. భగవంతుడు లేడని వీళ్ళు కూడా భగవంతుడు లేడు, నేనే భగవంతుడిని ఇట్లా అనుకుంటూ ఉంటారు. కానీ మరి మనం ఏమైనా చేస్తే కదా మనకి, అంటే మనం మంచి మంచి కార్యాలు లేకపోతే భగవంతుని యొక్క శరణాగతి పొంది మనం ఏదైనా కార్యాలు చేస్తే కదా మనకి భగవంతుడు దర్శనం అనేది దొరికేది. మనం ఏం చేయకుండా మనకి భగవంతుడు దర్శనం అవ్వాలి అనుకోవడం మూర్ఖత్వం. అంటే ఏదైనా ఒక ఇప్పుడు గొప్ప ఐపీఎస్ ఐఏఎస్ అవ్వాలి అనుకుంటే దానికి సంబంధించిన చదువు ఏదైతే ఉందో దాన్ని చదవాలి, దానికి అర్హత సాధించాలి. అట్లా మనం భగవంతుడి దగ్గరకు కూడా వెళ్ళాలి అంటే దానికి అర్హత అనేది ఉంటుంది. మరి అన్నమాచార్యుల వారు, అలాగే రామదాసుల వారు, ఇట్లా చాలా చాలా మంది గొప్ప భక్తులు భగవంతుని యొక్క దర్శనాన్ని చేసుకోగలిగారు. అది వాళ్ళు తెలుసుకోలేరు. మరి ఎవరైతే తెలుసుకోలేకపోతున్నారో చూసాము, మరి ఎవరైతే తెలుసుకోగలరో, తెలుసుకుని భగవంతుని చేరుకోగలరో, వాళ్ళు శరణాగతి అవ్వగలరో వాళ్ళ గురించి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. చతుర్విధా భజంతే మాం జనా సుకృతినోర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు అంటే ఆర్తి, ఆత్మతత్వం తెలుసుకోగోరేవాడు అంటే జిజ్ఞాసువులు, అలాగే సిరి సంపదలు కోరేవాడు మరియు ఆత్మజ్ఞానం కలిగిన వాడు ఆయన 4 రకాల పుణ్య పురుషులు నాకు భక్తి సేవ చేయడం ప్రారంభిస్తారు. కాబట్టి ఆర్తి అంటే కష్టాల్లో ఉన్నవాళ్ళు. వీళ్ళు ఏంటంటే కష్టాలు ఉండడం వల్ల భగవంతుని ప్రార్థిస్తారు. కష్టాలు కూడా మంచిదే, అలా అయినా కూడా భగవంతుని ప్రార్థించే అవకాశం అనేది వస్తూ ఉంటుంది. ఎందుకంటే ఈ మనిషి జన్మ అనేది చాలా దుర్లభమైనది, మళ్ళీ మానవ జన్మ వస్తుందో రాదో తెలియదు. కాబట్టి ఈ జన్మలోనే భగవంతుని ప్రార్థించడం అంటే ఒక్కొక్కసారి కష్టాలు కూడా మనకి మంచి చేస్తూనే ఉంటాయి. నెక్స్ట్ ఏంటి, జిజ్ఞాసు. జిజ్ఞాసు ఏంటంటే భగవంతుడి గురించి తెలుసుకోవాలనుకుంటారు. అంటే ఇక్కడ ఆర్తి అర్ధార్థి గురించి ఇచ్చారు. ఆర్తి వీళ్ళు ఇప్పుడు గజేంద్రుడిని మనం చూసాం, కష్టాల్లో ఉన్నప్పుడు ఆయన అలా చేశారు. అలాగే ద్రౌపదీదేవి చాలా కష్టపడుతుంది, వస్త్రాపహరణం చేస్తున్న సమయంలో చాలా చాలా పోరాడి ఇంకా చివరికి ఓ కృష్ణ నువ్వే నాకు దిక్కు అని ఆవిడ శరణాగతి వేడుకుంటుంది. తర్వాత అర్థార్థి
అంటే రాజ్యం కోసం ధ్రువ మహారాజ్ కూడా 5,000 సంవత్సరాల చిన్న పిల్లవాడు అనమాట. కానీ భగవంతుణ్ణి ధ్యానించాలి, భగవంతుణ్ణి నేను పొందాలి అనే ఉద్దేశంతో, రాజ్యం కావాలనే ఉద్దేశంతో ఫస్ట్ వచ్చినా కూడా తర్వాత భగవంతుణ్ణి ఆయన దర్శిస్తారనమాట. చాలా విపరీతమైన గొప్ప తపస్సు అనేది చేస్తారు. ఇది మనం తర్వాత కూడా చూడొచ్చు. ఆయన ఒక నెల ఏమో ఓన్లీ అక్కడ పళ్ళు అవి తింటూ, తర్వాత ఒక నెల ఏమో ఓన్లీ అక్కడ ఆకులు తింటూ, తర్వాత ఏమో ఓన్లీ నీళ్లు తాగుతూ, తర్వాత కొన్నాళ్ళు అసలు ఏమీ తీసుకోకుండా అక్కడికి ఊపిరి కూడా బిగబట్టేసి ఆయన గొప్ప తపస్సు చేసి భగవంతుణ్ణి దర్శనం చేసుకుంటారు. ఇలా రాజ్యం కోసం వచ్చాడు. ఇంకా సుగ్రీవుడు కూడా రాజ్యం కోసం వస్తాడు ముందు. అలాగే తన భార్య కూడా వాలి అపహరించాడని చెప్పి తర్వాత తన భార్య కోసం అలాగే రాజ్యం కోసం కూడా భగవంతుణ్ణి శరణ వేడతారు శ్రీరాముణ్ణి. కాబట్టి ఇట్లా ఎవరో ఒకళ్ళు వాళ్ళ యొక్క కష్టాల్లో ఉన్నప్పుడు కానీ ధనం అవసరమైనప్పుడు కూడా భగవంతుణ్ణి పొందుతూ ఉంటారు. అలాగే జిజ్ఞాసులు, ఆసక్తి గలవాళ్ళు. అంటే ఇక్కడ నైమిషారణ్యంలో శ్రీమద్ భాగవతం ఆ యొక్క జ్ఞానం అనేది సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజ్కు ఇస్తూ ఉంటే అక్కడ ఈ యొక్క సూత మహర్షి అనే ఆయన ఉంటారు. ఆ సూత మహర్షి ఇక్కడ ఉండి అదంతా కూడా వింటారు. విని మళ్ళీ ఇక్కడ నైమిషారణ్యంలో ఒక యజ్ఞం చేయడానికి అని వచ్చిన కొంతమంది ఋషులు ఎవరైతే ఉన్నారో వాళ్ళకి శ్రీమద్ భాగవతాన్ని ఇస్తారనమాట. మొత్తం వాళ్ళకి వివరిస్తారు. అంటే మరి ఈ ఋషులు వీళ్ళందరూ ఎవరు అంటే జిజ్ఞాసు కలిగిన వాళ్ళు, ఆసక్తి కలిగిన వాళ్ళు, తెలుసుకోవాలని అనుకునేవాళ్ళు. అట్లాగే జ్ఞాన అభిలాష, వీళ్ళు భగవంతుడి గురించిన జ్ఞానం అనేది ఉంటుంది, దానిని అందరికీ పంచుతూ ఉంటారు. వాళ్ళు కూడా ఇంకా ఇంకా తెలుసుకుంటూ ఉంటారు. కాబట్టి ఈ 4 రకాల జ్ఞాన సముపార్జిత అన్వేషకుడు అనమాట వీళ్ళు. ఈ 4 రకాల వాళ్ళు కూడా భగవంతుణ్ణి తెలుసుకోవడానికి, భగవంతుణ్ణి శరణు పొందడానికి వీళ్ళు ప్రయత్నం చేస్తూ ఉంటారు. కానీ వీళ్ళలో కూడా ఎవరు ఉత్తములు అంటే జ్ఞానులు అని చెప్తున్నారు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియ. ఈ నలుగురిలో నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు అని చెప్తున్నారు. కాబట్టి ఆత్మజ్ఞానం అనేది తెలుసుకున్నవాడు, పరమాత్మ అంటే ఏంటి తెలుసుకున్నవాడు, ఇట్లా ఇవన్నీ కూడా ఎవరైతే తెలుసుకున్నారో వాడు అత్యుత్తముడు. అటువంటి జ్ఞానికి నేను చాలా ప్రియమైన వాడిని, అతను కూడా నాకు ప్రియమైన వాడు. ఎందుకంటే ఇదంతా ఎప్పుడైతే తెలుసుకుంటాడో అప్పుడు అతడు భగవంతుని ప్రేమించడం మొదలు పెడతాడు. కాబట్టి భగవంతుడు ప్రేమిస్తున్నాడు కాబట్టి అతను కూడా అతన్ని ప్రేమిస్తాడు. అంటే భగవంతుడు కూడా అతనికి భక్తుడు కూడా, అంటే ఆ జ్ఞాని కూడా భగవంతుడికి ప్రియమైన వాడు. ఆ జ్ఞానులలో భక్తులు ఉత్తమమైన వారు. ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహియుక్తాత్మ మామే వానుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్లే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువలనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. అంటే మనం ఇక్కడ చూస్తే భగవంతుడి ద్వారా వచ్చిన వేదాలని రచించి కూడా ఆయనకి తృప్తి కలగలేదు. ఎవరికి? వ్యాస మహర్షికి. ఉపనిషత్తులు, పురాణాలు చివరికి అన్నీ రాసిన తర్వాత కూడా ఆయనకి ఇంకా సంతృప్తి అనేది దొరకలేదు. నిజమైన గొప్ప జ్ఞాని. కానీ ఎప్పుడైతే ఆయన యొక్క గురువు గారైన నారదుల వారిని అడుగుతారు, నేను ఇన్ని చేసినా కూడా నాకు సంతృప్తి అని కలగట్లేదు, నాకు అంటే నేను ఏం చేయాలి ఇంకా అని అడిగినప్పుడు అప్పుడు ఆయన చెప్తారు, నువ్వు అన్నీ కూడా రచించావు కానీ ఈ యొక్క భాగవతాన్ని ఇంకా నువ్వు రచించలేదు. ఎందుకు అంటే అందులో మొత్తము భక్తి యోగం ఉంటుంది. నువ్వు ఆ భక్తి యోగమైన ఆ భాగవతాన్ని నువ్వు రచించు, అప్పుడు నీకు సంతృప్తి అనేది కలుగుతుంది అని చెప్తారు. కాబట్టి అప్పుడు శ్రీమద్ భాగవతాన్ని రచించారు. అప్పుడు ఆయన నిజమైన సంతృప్తి అనేది పొందుతారనమాట. మరి ఈ శుద్ధ భక్తులు అనేవాడు కూడా చాలా అరుదు. ఎందుకు? మరి అందరిలో కూడా ఉత్తమైన వాడు జ్ఞాని అని తెలుసుకున్నారు. మరి ఆ జ్ఞాని ఏం చేస్తారు? బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. బహూనాం జన్మనామంతే అంటే అనేక జన్మలలో ఆచరించిన పుణ్యకార్యాల ఫలితాల ద్వారా జ్ఞానవాన్ మాం ప్రపద్యతే, అటువంటి జ్ఞాని చివరికి తెలుసుకుంటాడు. ఏమని తెలుసుకుంటాడు? వాసుదేవ సర్వమితి, ఈ జగత్తు అంతా కూడా, సర్వం అంతా కూడా వాసుదేవమయం
అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. అటువంటి వాడు సమహాత్మ సుదుర్లభ. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదుగా ఉంటాడు. కాబట్టి వాసుదేవుడే సర్వము అని తెలుసుకున్న వాళ్ళు కొన్ని లక్షల కోట్ల జన్మల తర్వాత తెలుసుకుంటారు. అలా ఉండేవాళ్ళు చాలా అరుదుగా ఉంటారు అని చెప్తున్నారు. కాబట్టి అటువంటి వాడు చాలా అరుదు, అటువంటి మహాత్ముడు నన్ను ఆశ్రయిస్తాడు అని చెప్తున్నారు. యో యో యాం యాం తను భక్త శ్రద్ధయార్చితుమిచ్చతి తస్య తస్యాచలాం శ్రద్ధాం తామేవ విదధామ్యహం. ఇందాక మనం మరి భగవంతుడిని ఎవరైతే శరణాగతి పొందుతున్నారో వాళ్ళ గురించి చూసాము. ఒకవేళ మరి భగవంతుడికి శరణాగతి అవ్వకపోతే, అంటే భగవంతుడికి శరణాగతి అవ్వడం అంటే, అందుకే మనకి జయదో గోస్వామి అని ఒక కీర్తన రాశారనమాట. మనకి గీత గోవిందం అంటారు కదా, అక్కడ రాసేటప్పుడు ఆయన ఒక శ్లోకం అనేది చూస్తారు గీత గోవిందంలో. అక్కడ చూసి మమ శిరసి మండనం అంటే ఆయనకి ఈ యొక్క తలనొప్పి అనేది వచ్చింది కాబట్టి దానికి ఏదైనా ఒక మందు కావాలి అంటే, అప్పుడు నారదుడు, బ్రహ్మ, శివుడు వీళ్ళందరూ కూడా అడుగుతారు ఏం కావాలి అంటే, భగవంతుడు చెప్తారు ఆయనకి ఒక గొప్ప శుద్ధ భక్తుడి యొక్క ఆ పాద ధూళి అనేది కావాలి అని. ఎందుకు అంటే అప్పుడు వాళ్ళకి తెలుసు అనమాట. అంటే ఇది మనం కనుక ఇచ్చామంటే, మన పాద ధూళి కనుక భగవంతుడి నుదిటికి రాసాము అంటే మనం చాలా చాలా నరకలోకాలకి వెళ్ళిపోతామని భయపడి వాళ్ళు ఎవరు ఇయ్యరు. కానీ ఎప్పుడైతే ఆ గోపికలు ఆ బృందావనంలో ఉండే గోపికలు, నా కృష్ణుడికి తలనొప్పి అనేది వచ్చిందా, మేము ఎన్ని నరకలోకాలకి వెళ్ళినా పర్లేదు, ఎన్ని కల్పాలు మేము నరకాన్ని అనుభవించినా పర్లేదు అని వాళ్ళు వారి యొక్క పాదధూళి తీసుకొచ్చి ఇస్తారనమాట. అంటే అప్పుడు భగవంతుడికి ఆ తలనొప్పి అనేది తగ్గిపోతుంది. ఇట్లా అంటే వాళ్ళు ఆ శుద్ధ భక్తులు అనేది ఉన్నారు. అలాగే తల్లిదండ్రులు కూడా ఏంటి, పిల్లలకి ఏమైనా హెల్త్ బాగోకపోతే వాళ్ళు కూడా సేవలు చేస్తూ ఉంటారు. పగలు రాత్రి అనేది ఏమీ పట్టించుకోకుండా నిద్రాహారాలు మానేసి బాగా సేవ చేస్తూ ఉంటారనమాట. కాబట్టి వాళ్ళందరూ కూడా ప్రేమగా మన వైపు ఉంటే మనం కూడా తర్వాత ఏంటి, మనం కూడా వాళ్ళకి ఆ ప్రేమ అనేది ఇస్తూ ఉంటాం. అలాగే భగవంతుడు కూడా ఎలా ఉంటాడు, మరి వారి యొక్క శుద్ధ భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు ఆయనకి ఏం అవసరం అది అంటే ఆ ప్రేమ అనేది ఇస్తూ ఉంటారు. ఆ ప్రేమ అనేది ఆయన కూడా అందరికీ పంచుతూ ఉంటాడు. కానీ ఎవరైతే మరి ఇది తెలుసుకోలేకపోతున్నారో వాళ్ళు మళ్ళీ ఏం చేస్తూ ఉంటారు, ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించకోరుతున్నాడు అంటే భగవంతుని యొక్క ప్రేమని పొందలేకపోతే వాళ్ళు ఏదో ఒక ఇతర దేవతని పూజించినప్పుడు అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధ నేనే కలుగజేస్తాను అని అంటున్నారు. సతయా శ్రద్ధయా యుక్తః తస్యారాధనమీహతే లభతే చ తతః కామాన్ మయైవ విహితాన్ హితాన్. అలాంటి శ్రద్ధా విశ్వాసం కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందును. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలం నా ద్వారానే ఇవ్వబడతాయి. అంటే పరమాత్మ రూపంలో ప్రతి ఒక్క హృదయంలో కూడా భగవంతుడు ఉన్నారు. ఎప్పుడైతే మనం ఒక దేవి దేవతని పూజించాలనుకుంటామో ఆయనే మన కోరిక తీరుస్తారు. ఆఖరికి ఆ దేవత ద్వారా మనం కోరుకున్న కోరికను తీర్చేది కూడా ఆయనే. ఆ నిర్ణయానికి మనము ఆ యొక్క కోరికకి మనము ఆ దేవతను పూజించినప్పుడు ఆయనే మనకి అవన్నీ కూడా ఇస్తూ ఉంటారు. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్త యాంతి మామపి. అంతవత్తు ఫలం తేషాం అవంటే ఏంటి, అవన్నీ కూడా అంతవత్తు అంటే చాలా తక్కువ ఉన్న ఫలితాలు. అంటే అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలితాలు ఎలా ఉంటాయి అంటే అవి పరిమితమైనవి, అలాగే తాత్కాలికమైనవి. అందుకే ఇక్కడ అంతవత్తు ఫలం అని చెప్తున్నారు. కానీ దేవాన్ దేవయజోయాంతి దేవతలను ఆరాధించేవారు వారి లోకాలకు వెళ్తారు. మద్భక్త యాంతి మామపి కానీ నా భక్తులు చివరికి అత్యున్నతమైన నా లోకానికి చేరుకుంటారు అని. మనం ఏంటంటే ముఖ్యంగా కోరుకునే కోరికలు ఏవి ఉంటాయి, నాకు ధనం కావాలి,
నాకు ఇల్లు కావాలి, నాకు అందం కావాలి, నాకు విద్య కావాలి, ఇవన్నీ కోరుకుంటూ ఉంటాం. ఇవన్నీ ఏంటి, ఈ దేహంలో ఉన్న ఈ దేహంలో ఉన్నంత వరకు మాత్రమే పనిచేస్తాయి. తర్వాత మనకి అవి అంత పెద్దగా, అంటే ఈ దేహం ఎప్పుడైతే నశిస్తుందో అవన్నీ కూడా పనిచేయవు. కాబట్టి ఇవన్నీ ఏంటి, తాత్కాలికమైనవి. మనకి రేపటి అధ్యాయంలో చూస్తాం, ఆ బ్రహ్మ భువనాల లోకాహ అని, అంటే ఈ లోకాలన్నీ ఏవైతే ఉన్నాయో అవన్నీ కూడా తాత్కాలికమైనవి అని. కాబట్టి మనకి ఈ లోకంలో వచ్చేవి ఏవైనా కూడా తాత్కాలికమైనవే. ఉద్యోగం అవ్వచ్చు, గొప్ప జీతం అవ్వచ్చు, భార్య పిల్లలు, స్థలము, కార్లు, ఇల్లు, ఇవన్నీ కూడా ఏంటి, మనకి తాత్కాలికమైనవి. వాటిని మనం ఏవైతే కోరుకుంటూ ఉన్నామో అవి తాత్కాలికమైనవి. కాబట్టి శాశ్వతమైన వాటిని కాకుండా ఈ తాత్కాలికమైనవి కోరుకుంటే వాటిని వస్తాయి. కానీ మనం శాశ్వతమైన దాన్ని కోరుకోవాలి అంటే దేవాన్ దేవయజ యాంతి మద్భక్త యాంతి మామపి. మనం ఎవరినైతే పూజిస్తున్నామో మనం వాళ్ళ లోకానికి వెళ్తాము. మనం భగవంతుణ్ణి కోరుకుంటే భగవంతుని యొక్క లోకానికి వెళ్తాము. కానీ అక్కడేంటి, పునర్జన్మ అనేది ఉండదు. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను. అంటే ఈ పరమాత్మ రూపంలో మొత్తం కూడా ఆయన ఈ సర్వము వ్యాపించి ఉన్నారు. అలాగే పరమాత్మ రూపంలో మనలోనే ఆయన ఉన్నారు. అలాగే ఆయన నుంచే అన్ని భౌతిక ఈ ఆధ్యాత్మిక లోకాలన్నీ కూడా వస్తూ ఉన్నాయి. మరి మనకి తెలియంది అంటే ఆయనకి తెలియంది ఏది ఉండదు. మనం ఇంతకు ముందు ఏ దేహంలో ఉన్నాము, ఇప్పుడు మానవ దేహంలో ఉన్నాము, తర్వాత మనకి ఏ దేహం అనేది వస్తుంది, ఇదంతా కూడా మన భూత భవిష్యత్తు వర్తమానం ఇవన్నీ కూడా భగవంతుడికి తెలుసు. ఎందుకు, సాక్షిభూతుడిగా ఆయన మన హృదయంలోనే ఉంటున్నారు. కాబట్టి భగవద్గీత విని మనం భగవద్గీత తెలుసుకుంటే ఆయన్ని తెలుసుకోవచ్చు. ఎందుకంటే వచ్చే అధ్యాయాలు చెప్తారు ఆయన మనకి ఎలా మనం తెలుసుకోవచ్చు ఆయన్ని, మన వచ్చే జన్మ కూడా మనం ఎలా ఉండబోతాం అనేది కూడా మనం తెలుసుకోవచ్చు అనేది వచ్చే అధ్యాయంలో కూడా తెలుసుకోవచ్చు. కాబట్టి భగవంతుడు ఏంటి, ఫస్ట్ ఎక్స్పాన్స్ అనమాట. అంటే ఆయనగా ఈ మహావిష్ణువుగా అవతరిస్తారు. తర్వాత ఆయనలో నుంచి ఈ బ్రహ్మాండాలు అనేవి వస్తూ ఉంటాయి. అవి అన్లిమిటెడ్ అనమాట. మనం లెక్క పెట్టలేనన్ని ఈ బ్రహ్మాండాలు అనేవి వస్తూ ఉంటాయి. అలాగే ఎవరు భక్తులు, ఎవరు భక్తులు కాగలరు అనేది కూడా ఇక్కడ చెప్తున్నారు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మా యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. అంటే మనం చేసుకున్న పాపాలకి మనం కొన్ని ప్రారంధము అప్రారంధము అంటే ఆ పాపాలు ఫలితం మనం అనుభవిస్తూ ఉంటాము. కొంతకాలం తర్వాత అనుభవిస్తాము. ఇట్లా మనము పూర్వజన్మలో చేసుకున్న అలాగే ప్రస్తుత జన్మలో చేస్తున్న ఇవన్నీ కూడా మనం మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందాలి. మరి ఆ పాపాత్మక చర్యలను పూర్తిగా నిర్మూలించాలి అంటే మనం ఏం చేయాలి, భజంతే మాం దృఢవ్రతాః. ఎప్పుడు కూడా భగవంతుని కీర్తిస్తూ మనము భగవంతుని యొక్క సేవలో నిశ్చయంగా నిమగ్నమై ఉండాలి. అంటే నిర్ద్వంద్వం, అంటే ఎవరి మీద మనకి మోహం అనేది ఉండకూడదు, ఎవరి మీద కూడా ద్వేషం అనేది కూడా ఉండకూడదు, మనం ఎవరిని కూడా ద్వేషించకూడదు. అటువంటి వారికి భక్తిలో ఛాన్స్ అనేది దొరుకుతుంది. అందుకే భగవంతుని భజించాలి, భగవంతు యొక్క నామాన్ని కూడా భజిస్తూ ఉండాలి అని ఇక్కడ చెప్తున్నారు. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చ యే విదుః ప్రయాణకాలేపి చ మాం తే విధిర్యుక్త చేతసః. దేవాది దేవుడినైనా నన్ను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకుని నా పూర్తి భావంలో ఉన్నవారు మరణ సమయంలో నన్ను భగవంతునిగా తెలుసుకుని ఉంటారు. అంటే ఎప్పుడైతే మనం దేహత్యాగం చేస్తామో, మన శరీరాన్ని వదిలిపెడతామో, అప్పుడు కూడా భగవంతుని స్మరించడం, అంటే దానికి అభ్యాసం అనేది కావాలి. అంటే అంతకాలే నారాయణ స్మృతి అంటారు కదా. ఇక్కడ మనం భీష్ముని చూస్తే ఆయన అంత్యకాలంలో అంపశయ మీద ఉన్నప్పుడు కూడా భగవంతుణ్ణే స్మరిస్తూ ఉన్నాడు. కాబట్టి ఆ విష్ణు సహస్రనామాన్ని కూడా ఆయన అక్కడ రచించారు. కాబట్టి భగవంతుడు ఎదురుగా ఆయన
ఆ, భగవంతుని చూస్తూ ఉన్నారనమాట ఆ చివరి సమయంలో కూడా. అలాగే ధర్మరాజుకు కూడా ఆ రాజ్య పాలన విశేషాలన్నింటి కూడా చెప్తారు. ఎందుకు ఆల్రెడీ యుద్ధంలో మీరే కౌరవులను అంటే ఆ ధృతరాష్ట్ర పుత్రులు ఎవరైతే ఉన్నారో వాళ్ళందరినీ ఓడించి మీరు రాజు అవుతారు, రాజ్యాన్ని పాలిస్తారు ఆయనకి తెలుసు. కాబట్టి ఆయన ధర్మరాజుకి ఆ, కృష్ణుడి యొక్క అభ్యర్థన అంటే కృష్ణుడు చెప్తారనమాట ధర్మరాజుకి, నువ్వు వెళ్ళి భీష్ముడిని మీ తాతగారిని నువ్వు ఈ రాజ్యపాలన విశేషాల గురించి అడుగు అంటే ఆయన వెళ్ళి అడుగుతారనమాట. అంపశయ్య మీద ఉండి కూడా ఆయన కర్తవ్య రాజ్యపాలన ఎలా చేయాలి, కర్తవ్యం ఎలా ఉండాలి, ఇవన్నీ కూడా ధర్మరాజుకి బోధిస్తారు. ఇదంతా ఎవరు చేపిస్తారు? కృష్ణుడే అక్కడ స్వయాన దగ్గరుండి ఆయన ఎదురుగా ఆ భక్తుడు ఎప్పుడైతే అంపశయ్య మీద ఉన్నాడో అటువంటి అతనికి ఎటువంటి బాధ నొప్పి కలిగించకుండా ఉండేలాగా కూడా ఆయన చూసుకుంటారనమాట. కాబట్టి అంతకాలంలో నారాయణ స్మృతి భగవంతుని స్మృతి చేస్తూ ఉన్నారు ఈ భీష్మ పితామహ. కాబట్టి మనం కూడా జపించాలి ఎల్లప్పుడూ కూడా భగవంతుని యొక్క నామాన్ని. ఏమని? హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. మీరు కూడా అందరూ నాతో పాటు జపించండి. అందరూ అన్మ్యూట్ చేసుకోవచ్చు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే కృష్ణ హరే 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 కృష్ణ రామ కృష్ణ కృష్ణ రామ హరే రామ హరే రామ హరే హరే రామ రామ హరే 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 రామ రామ హరే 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 కృష్ణ కృష్ణ హరే హరే కృష్ణ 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 హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే రామ రామ హరే హరే రామ హరే రామ కృష్ణ హరే హరే కృష్ణ హరే హరే కృష్ణ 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 హరే హరే కృష్ణ కృష్ణ హరే కృష్ణ కృష్ణ హరే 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 రామ హరే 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 రామ రామ హరే రామ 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 హరే హరే రామ హరే. రామ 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 హరే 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 కృష్ణ హరే हरे कृष्ण कृष्ण हरे రామ हरे హరే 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 కృష్ణ हरे హరే हरे కృష్ణ కృష్ణ. राम राम हरे हरे. కాబట్టి ఈ శ్లోకం ద్వారా మళ్ళీ అర్జునుడికి కొంత డౌట్ అనేది వస్తుంది. దాన్ని బట్టి మళ్ళీ అర్జునుడు అడగడం 8వ అధ్యాయంలో మనం చూస్తాము. తర్వాత దానికి మళ్ళీ భగవంతుడు అతని యొక్క సందేహాలను ఎలా తీర్చారు అనేది కూడా రేపటి అధ్యాయంలో చూద్దాము. అంత్యకాలే నారాయణ స్మృతి అనేది ఎలా జరుగుతుంది, మనకి ఎలా వస్తుంది అనేది మనం రేపటి అధ్యాయంలో చూడొచ్చు. కాబట్టి హరే కృష్ణ. కృష్ణ వందే జగద్గురు. ఇక్కడ మనం విరామం తీసుకుందాం. మనము రేపటి అధ్యాయం రేపు చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద్ की जय. नमाचार्य श्रील हरिदास ठाकुर की जय. श्रीमद् भगवद गीता ग्रंथान की जय. श्री श्री राधा गोविंद की